The letter of Paul to the Philippians. Πρὸς Φιλιππησίους, chapter 1. Παῦλος καὶ Τιμόθεος, доῦλοι Ἰησοῦ Χριστοῦ, πᾶσιν τοῖς ἁγιοῖς ἐν Χριστῷ Ἰησοῦ τοῖς οὖσιν ἐν Φιλιπποῖς, σὺν ἐπισκοποοῖς καὶ διακόνοις. Χάρις ὑμῖν καὶ εἰρήνη ἀπὸ Θεοῦ Πατρὸς ἡμῶν καὶ Κυρίου Ἰησοῦ Χριστοῦ. Εὐχαριστῶ τῷ Θεῷ μου ἐπὶ πασῇ τῇ μνηῒ ὑμῶν, παντότε ἐν πᾶσι δεήσῃ μου ὑπὲρ παντῶν ὑμῶν μετὰ χάρις τὴν δεήσιν ποιούμενος, ἐπὶ τῇ κοινωνίᾳ ὑμῶν εἰς τὸ εὐαγγέλιον ἀπὸ πρώτης ἡμέρας ἀκρὶ τοῦ νῦν, πεποίθως αὐτῷ τούτῳ, ὅτι ὁ ἐναρξάμενος ἐν ὑμῖν ἔργον ἄγαθον ἐπιτελέσει ἀκρὶς ἡμέρας Χριστοῦ Ἰησοῦ. Καθώς ἐστιν δικαίων ἐμοὶ τοῦτο φρονεῖν ὑπὲρ παντῶν ὑμῶν, διὰ τὸ ἔχειν με ἐν τῇ καρδίᾳ ὑμᾶς, ἐν τε τοῖς δεσμοῖς μου καὶ ἐν τῇ ἀπολογίᾳ καὶ βεβαίωσι τοῦ εὐαγγελίου συγκοινώνους μου τῆς χάριτος πάντας ὑμᾶς ὄντας. Μάρτυς γάρ μου ἐστιν ὁ Θεός, ὃς ἐπιποθῶ πάντας ὑμᾶς ἐν σπλάγχνοις Ἰησοῦ Χριστοῦ. Καὶ τοῦτο προσεύχομαι, ἵνα ἡ ἀγάπη ὑμῶν ἔτι μᾶλλον καὶ μᾶλλον περισσεύῃ ἐν ἐπιγνώσει καὶ πασῇ αἰσθήσει, εἰς τὸ δοκιμάζειν ὑμᾶς τὰ διαφέροντα, ἵνα ἦτε εἰλικρινεῖς καὶ ἀπροσκόποι εἰς ἡμέραν Χριστοῦ. Πεπληρωμένοι καρπῶν δικαιοσύνης τῶν διὰ Ἰησοῦ Χριστοῦ εἰς δόξαν καὶ ἐπαίνον Θεοῦ. Γινωσκεῖν δὲ ὑμᾶς βούλομαι, ἀδέλφοι, ὅτι τὰ κατ᾽ ἐμὲ μᾶλλον εἰς προκοπὴν τοῦ εὐαγγελίου ἐλελήθην, ὥστε τοὺς δεσμούς μου φανεροὺς ἐν Χριστῷ γενέσθαι ἐν ὁλῷ τῷ Πραιτορίῳ καὶ τοῖς λοιποῖς πᾶσιν. Καὶ τοὺς πλειόνας τῶν ἀδελφῶν ἐν Κυρίῳ πεποίθωτας τοῖς δεσμοῖς μου περισσότερως τολμᾶν ἀφόβως τὸν λόγον λαλεῖν. Τίνες μὲν καὶ διὰ φθόνον καὶ αἴρειν, τίνες δὲ καὶ δι᾽ εὐδοκίαν τὸν Χριστὸν κηρυσσοῦσιν. Οἱ μὲν ἐξ ἐριθείας τὸν Χριστὸν καταγγέλλουσιν, οὐκ ἀγνῶς ὁιομένοι θλῖψιν ἐπιφερεῖν τοῖς δεσμοῖς μου. Οἱ δὲ ἐξ ἀγαπῆς εἰδότες ὅτι εἰς ἀπολογίαν τοῦ εὐαγγελίου κεῖμαι, τοὶ γὰρ πλὴν παντὶ τρόπῳ ἦτε πρόφαση ἦτε ἀλήθεια Χριστὸς καταγγέλλεται, καὶ ἐν τούτῳ χαίρω, ἀλλὰ καὶ χαρίζομαι. Οἶδα γὰρ ὅτι τοῦτό μοι ἀποβήσεται εἰς σωτηρίαν διὰ τῆς ὑμῶν δεήσεως καὶ ἐπιχορηγίας τοῦ Πνεύματος Ἰησοῦ Χριστοῦ, κατὰ τὴν ἀποκαραδοκίαν καὶ ἐλπίδα μου, ὅτι ἐν οὐδένι ἀσκυνθήσομαι, ἀλλ᾽ ἐν πάσῃ παρησίᾳ, ὡς παντότε καὶ νῦν, μεγαλυνθήσεται Χριστὸς ἐν τῷ σώματί μου, ἦτε διὰ ζωῆς ἦτε διὰ θανάτου. Ἐμοὶ γὰρ τὸ ζῆν Χριστός, καὶ τὸ ἀποθανεῖν κέρδος· ἐ δὲ τὸ ζῆν ἐν σάρκι, τοῦτό μοι καρπὸς ἔργου, καὶ τῇ αἱρεσάμαι οὐ γνωρίζω. Συνέχομαι δὲ ἐκ τῶν δύο τὴν ἐπιθυμίαν ἑκὼν εἰς τὸ ἀναλοῦσαι καὶ σὺν Χριστῷ εἶναι, πολλὸ μᾶλλον κρεσσών. Τὸ δὲ ἐπιμενεῖν ἐν τῇ σαρκὶ ἀναγκαιότερον δι᾽ ὑμᾶς. Καὶ τοῦτο πεποιθὼς οἶδα ὅτι μένω καὶ συμπαραμενῶ πᾶσιν ὑμῖν εἰς τὴν ὑμῶν προκοπὴν καὶ χάραν τῆς πίστεως· ἵνα τὸ καυχῆμα ὑμῶν περισσεύῃ ἐν Χριστῷ Ἰησοῦ ἐν ἐμοὶ διὰ τῆς ἐμῆς παρουσίας πάλιν πρὸς ὑμᾶς. Μόνον ἄξιος τοῦ εὐαγγελίου τοῦ Χριστοῦ πολιτεύεσθε, ἵνα ἦτε ἐλθὼν καὶ ἰδὼν ὑμᾶς ἦτε ἀπὼν ἀκούσω τὰ περὶ ὑμῶν, ὅτι στέκετε ἐν ἑνὶ πνεύματι, μία ψυχῇ συναθλοῦντες τῇ πίστει τοῦ εὐαγγελίου· καὶ μὴ πτυρόμενοι ἐν μηδένι, ὑπὸ τῶν ἀντικειμένων, ἥ τις αὐτοῖς μὲν ἐστιν ἐνδείξις ἀπολείας, ὑμῖν δὲ σωτηρίας, καὶ τοῦτο ἀπὸ Θεοῦ. Ὅτι ὑμῖν ἐχάρισθι τὸ ὑπὲρ Χριστοῦ οὐ μόνον τὸ εἰς αὐτὸν πιστεύειν, ἀλλὰ καὶ τὸ ὑπὲρ αὐτοῦ πάσχειν. Τὸν αὐτὸν ἀγῶνα ἔχοντες, ὁιὸν ἴδετε ἐν ἐμοί, καὶ νῦν ἀκούετε ἐν ἐμοί.